މޯލްޑިވްސް ސަވާދިއްތަ ޔޮޓް ރެލީ 2023 އެންމެ ފުރަތަމަ ޔަގީންވި އެއް މަންޒިލަކީ ނޫނަނަންދޫ. އެއީ ސަވާދިއްތަ ދަތުރުގެ ފުރަތަމަ އެޑިޝަންގަ އެންމެ ފުރިހަމަ މެހްމާންދާރީއެއް އަދާކުރި، އަދި ފަތުރުވެރިންނަށް އެންމެ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބުނު ރަށަކަށް އެ ރަށް ވުމުން. ހަމައެހެންމެ ޔޮޓްތައް ބަނދަރުކުރުމަށް އެންމެ އެކަށީގެންވާ ބަނދަރެއް މިހާރު އޮތް އެއް ރަށަކީ ލަންދުއަށް ވުން. ފުރަތަމަ އެޑިޝަން ނިމުނު ހިސާބުން ލަންދޫ ކައުންސިލުން ވެސް އަދި ރަށުގެ ރައްޔިތުން ވެސް ވިސްނުން ބަހައްޓަމުން ދިޔައީ ބަދަލުތަކާއެކު ރައްޔިތުންނަށް ވެސް މަންފާ ކުރާނެ ގޮތަކަށް ދެވަނަ އެޑިޝަންގަ ރާއްޖެ އަންނަ ފަތުރުވެރިންނަށް މަރުހަބާ ކިޔުމަށް. 2022 ވަނަ އަހަރު ބޭއްވި ފުރަތަމަ އެޑިޝަންގަ ހަތް ޔޮޓު ބައިވެރިވި. ލަންދޫގަ ވެސް ބަނދަރުކުރި. ޔޮޓްތަކުގަ އައި ފަތުރުވެރިންނަށް މަރުހަބާ ކިޔުމާ ކެއިންބުއިމުގެ ކަންކަން ވެސް އިންތިޒާމްކުރީ ރައްޔިތުން ނިކުމެ ހިލޭ ސާބަހަށް. ރައްޔިތުންގެ ޖީބުން ހަރަދުތައް ކޮށްގެން. އެއީ އުއްމީދެއް އޮވެގެން. މާޗް ފުރަތަމަ ދުވަހު ލަންދޫގަ ބާއްވާ ވަގުތުން ދެއްކި ހާއްސަ ރަސްމިއްޔާތުގަ ޔޮޓް ރެލީ ރަސްމީކޮށް ފެށިއިރު އެންމެ ބޮޑު ބަދަލަކީ ރައްޔިތުންނަށް ނަފާ ލިބޭނެ ގޮތަށް ހުރިހާ ކަމެއް އިންތިޒާމް ވެގެން ދިޔުން. މަރުހަބާ ކިޔުމަށް ލަންދޫގެ ހާއްސަ ކުއްޅަވައް މޮހީޓޯ ތައްޔާރުކުރި ފަރާތަށް ވެސް އަގު ލިބުން. އެއްޗެހި ދޮވެ އިސްތިރިކުރުމާ ކެއިންބުއިމުގެ ހިދުމަތަށް ވެސް ރައްޔިތުންގެ ޖީބަށް އާމްދަނީ އިތުރުވި. އެއާއެކު ކުރިއަށް އޮތް ތަނުގަ ލަންދޫއަކީ ރަސްމީކޮށް ޔޮޓު ބަނދަރުކުރާ ބަނދަރެއްގެ ގޮތުގަ ހަމަޖެހި، ލޯކަލް ޓޫރިޒަމް ފެށިގެން ދާނެ ކަމުގެ ބޮޑު އުއްމީދެއް ލިބިފައިވާކަން ކައުންސިލުން ފާހަގަކުރައްވާ. ކައުންސިލްގެ ނާއިބް ރައީސް މަންސޫރު މުޙައްމަދު ވިދާޅުވީ، ޔޮޓް ރެލީ ލަންދޫގަ ހޭދަކުރި މުއްދަތުގެ ތެރޭގަ ކައުންސިލުން ބޭނުންވި އަމާޒަށް ވާސިލް ވެވުނު ކަމަށް. އަދި މިދިޔަ އަހަރު ވެސް ސަވާދިއްތާގަ ބޭނުންވީ އާމްދަނީ ލިބޭނެ ގޮތެއް ހޯދަން ކަމަށާ، މިފަހަރު ވެލްކަމް ޑްރިންކާ ހިސާބުން ރައްޔިތުންނަށް ނަފާ ލިބޭނެ ގޮތްތައް ކުރިއަށް ގެންދެވުނު ކަމަށް. ދަތުރު ނިމުނުއިރު، އެމްއައިޓީޑީސީއާއެކު އެއްބަސްވުމުގަ ސޮއިކުރި ޔޮޓު ބަނދަރުކުރާ މަންޒިލެއްގެ ގޮތުގަ ލަންދޫ ތަރައްގީ ކުރެވިގެން ދާނެ ކަމުގެ ޔަގީންކަން ލިބުނު. މެލޭޝިޔާގެ ޔޮޓް ކުންފުންޏަކުން ވެސް ލަންދޫގަ ޔޮޓް ބަނދަރުކުރަން ޝައުގުވެރިވާ ކަމަށް މަންސޫރު ވިދާޅުވި. ފުރަތަމަ އެޑިޝަންގަ ވެސް އަދި ދެވަނަ އެޑިޝަންގަ ވެސް ލަންދޫން ފަތުރުވެރިންނަށް އެންމެ ޝައުގުވެރި ކަމަކަށް ވެގެން ދިޔައީ މެހްމާންދާރީ. މެހްމާންދާރީގެ ފުރިހަމަކަމަށް ފަތުރުވެރިންގެ ހިފެހެއްޓުމެއް ނެތް ޝުކުރު ލިބުނުކަން ކައުންސިލުން ވެސް އަދި އެމްއައިޓީޑީސީން ވެސް ފާހަގަކުރެއްވި. މީގެ އިތުރުން ލަންދޫން ލިބުނު ތަފާތު ރަހަތައް ވެގެން ދިޔައީ ފަތުރުވެރިންގެ ހަނދާނުގަ އަބަދުވެސް ހުންނާނެ ރަހަތަކަށް. ރެސްޓޯރެންޓެއް ނެތް ލަންދޫގަ ރެސްޓޯރެންޓު ނެތުން އެއީ ރަނގަޅެއްގެ ގޮތުގަ ފަތުރުވެރިން ގަބޫލުކުރޭ. ކައުންސިލްގެ ނާއިބް ރައީސް ވިދާޅުވީ، ފުރަތަމަ ދުވަހު ދެ ޔޮޓަކުން ލަންދޫގަ ރެސްޓޯރެންޓު ނެތީ ކީއްވެތޯ ސުވާލު ކުރި ކަމަށް. އޭގެ ޖަވާބުގަ ސަމާސާ ރާގެއްގަ ކައުންސިލުން ބުނީ، ގޭގަ ކައްކާ އެއްޗެހި މާ މީރުވުމުން ރަށުގަ ރެސްޓޯރެންޓު ނެތީ ކަމަށް. ފަތުރުވެރިން އެނބުރި ފުރަމުން ބުނި އެންމެ މުހިއްމު އެއް ވާހަކަޔަކީ، އެދުވަހު ކައުންސިލުން ބުނި ވާހަކަޔަކީ ރަނގަޅު ވާހަކައެއްކަން. ގޭގޭގަ ކައްކާ އެއްޗެހި މީރުކަން އެމީހުން ފާހަގަކުރި. އެއާއެކު އެމީހުން ވެސް ސުވާލުކުރީ، ރެސްޓޯރެންޓްތަކަށް ދަނީ ކީއްކުރަންތޯ؟ އެމްއައިޓީޑީސީގެ މެނޭޖިން ޑައިރެކްޓަރ މުޙައްމަދު ރާއިދު ވިދާޅުވީ، ދެވަނަ ފަހަރަށް ލަންދޫ ހިމަނަން ޖެހުނު ސަބަބަކީ ވެސް ފުރިހަމަޔަށް ތައްޔާރުވާނެ ކަމުގެ ޔަގީންކަން އޮތުން ކަމަށް. ފަތުރުވެރިންނަށް ލަންދޫން ލިބިގެންދާނެ މެހްމާންދާރީއަށް ސުވާލެއް ނެތުމަކީ އެންމެ ބޮޑު ސަބަބު ކަމަށް ވިދާޅުވި. އެއާ ވިދިގެން ދެން ދެއްވީ އުއްމީދު. ރާއިދު ވިދާޅުވީ، އެންމެ ބޮޑު މަގްސަދަކީ މިހެން ހުރި ރަށްތަކުން ދިވެހިންގެ ދިރިއުޅުމާ ވައްޓަފާޅި ދައްކުވައިދިނުން ކަމަށް. އެކަމަށް އެންމެ ރަނގަޅު އެއް ރަށަކީ ލަންދޫކަން ފާހަގަކުރެއްވި. ދާއިރާގެ މެމްބަރާ ގުޅިގެން ލޯކަލް ޓޫރިޒަމް ގެނައުމުގެ މަސައްކަތްތައް ވީހާވެސް އަވަހަށް ފަށައިގަތުމަށް ކުރެވެން ހުރި ކަންކަން ހޯދާ ބަލާނެ ކަމަށް ވިދާޅުވި. ކައުންސިލުން ވެސް ނިންމަންޖެހޭ ކަންކަން ފާހަގަކޮށް، އަވަހަށް ނިންމަން ބާރުއަޅުއްވާނެ ކަމަށް ރާއިދު ވިދާޅުވި. ރާއިދު ވިދާޅުވީ، ލަންދޫއާމެދު ފަތުރުވެރިންގެ އޮތީ މުޅިން ވެސް ތައުރީފާ ހިތްހަމަޖެހުން ކަމަށް. ފުރަތަމަ އެޑިޝަނާ ހިލާފަށް މިފަހަރު ދަތުރު ރާވާލާފަނީ އެކްޓިވިޓީޒް މަދުކޮށް، ހުސް ވަގުތު ފަތުރުވެރިންނަށް ގިނައިން ލިބޭ ގޮތަށް. އެއީ އެމީހުން ބޭނުންވާ ކަމެއްކޮށް، ބޭނުންވާ ތަނަކަށް ދިޔުމަށް. ރާއިދު ފާހަގަކުރެއްވީ، ކޮންމެ ބޯޓަކަށް ލަންދޫން ގައިޑެއް ހަމަޖައްސާފަ ހުރިކަން. ފަތުރުވެރިންގެ މަގްބޫލު މަންޒިލުތަކުގެ ތެރޭގަ ލަންދޫން އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއްތަނެއްގެ ގޮތުގަ ފާހަގަވެގެން ދިޔައީ މަޑުބާތުތައް. އިންތިޒާމްތައް ވަރަށް ފުރިހަމައަށް ދިޔަކަން ފާހަގަކުރެއްވި. އަދި ހަމައެއާއެކު ސްކޫލް ކުދިންގެ އާޓް އެގްޒިބިޝަނަށް ވަނަ ހޮވާ އިނާމް ދީ ހެދީވެސް ޔޮޓްތަކުގަ ލަންދޫއަށް ޒިޔާރަތްކުރި ފަތުރުވެރިން. ލަންދޫގަ ޔޮޓްތައް ބަނދަރުކޮށްފަ އޮތް ދެދުވަހު ލަންދޫ ސްކޫލްގެ ދަރިވަރުންނާ އެއަތޮޅު ކުޑަފަރީ ސްކޫލްގެ ދަރިވަރުންނަށް ޔޮޓްތަކަށް އަރާލަން ފުރުސަތު ދިން. އެމީހުންގެ ދިރިއުޅުމާ ކެއިންބުއިން ހުންނަ ގޮތް ދަރިވަރުން ތަޖުރިބާކުރި. ރާއިދު ތަކުރާރުކޮށް ވެސް ވިދާޅުވީ، ލަންދޫއާމެދު ފަތުރުވެރިންގެ ފީޑްބެކް ހުރީ ވަރަށް ރަނގަޅަށް ކަމަށް. ކޮންމެ ޔޮޓަކަށް ހާއްސަ ސުވެނިއާއެއް ލަންދޫން ދިން. ފުރިހަމަ ބާބަކިއުއަކާ ފުރިހަމަ ބޮޑުބެރު ޝޯއެއް ދިން. ޔޮޓްތަކުގެ ދެވަނަ މަންޒިލަކީ ޅަވިޔަނި ހިންނަވަރު. އަދި ފެލިވަރަކީ ވެސް މިހާރު ދަތުރުގެ ރަސްމީ މަންޒިލެއް. އޭގެ ފަހުން ދަތުރު ކުރާނީ ބާއަތޮޅު ގޮއިދޫއަށް. ސަވާދިއްތަ ދަތުރުގަ ބައިވެރިވާ 14 ޔޮޓަކީ ހަތް ގައުމަށް ނިސްބަތްވާ ޔޮޓްތަކެއް. އެ ޔޮޓްތަކުގަ 13 ގައުމަކަށް ނިސްބަތްވާ ފަތުރުވެރިން ހިމެނޭ.